這是公視第一台，紲落來請收看咱的新聞。中共設七台空襲保留區，毋過無宣布講敢有欲來軍演。咱的國軍表示，中共的目的就是欲阻擋外國軍隊的援助。賴清德和韓國瑜做伙出席活動，不時有互動。有媒體講說落來，韓國瑜欲代表台灣去到美國參加川普的總統就職典禮。南韓國會初十通過共溫室的頂叛亂嫌棄人掠起來的決議案，在野按算佇12閣再提起彈劾案，準備14閣再表決一屆。各位觀眾朋友，大家好，歡迎收看12月初十 AM 新聞，我是嘉豪。講到最近呢，這台海局勢是誠緊張，這中共設七台空襲保留區，毋過攏無宣布講敢有欲來軍演。外國媒體是報道講，中共佇咧台灣、日本群島南部，抑閣有東海、南海等水域呢，部署欲到90隻的軍艦，真有可能是欲演練封鎖台灣。啊，咱的國軍是表示講，中國海軍集合佇咧西太平洋，𪜶的目的就是欲阻擋外國軍隊來共咱援助。台海情勢升溫，共軍派出閣較濟軍機艦繞台。國防部初十發布，攏總查著共機47台，其中超過海峽中線進入西南空域16台，共艦12隻佮公務船9隻佇台海出入。國軍嚴密監控應處，強化實戰訓練。第一個是按照敵情練兵，還有磨練實戰化的一個原則，那包含啟動了應變中心來應處相關的突發狀況。針對中共開七个空襲保留區，猶未宣布是毋是對台發動軍演，毋過出動大規模兵力部署台海，抑佮西太平洋。共軍東部戰區敢若發布模擬機場炮彈去予人攻擊，演練夜間緊急起降佮排彈搶修。國軍也是提高警覺，無排除傷害情形發生。共軍恐驚由訓轉演，由演轉戰，目前掌握中共劃定區域總長度1000公里，佇海峽中線西邊未進行實彈射擊，嘛故意閃開國際航路。不管他現在不宣布，卻實際去做了一些針對性的行動，對我們形成威脅是加劇的意圖是什麼？我們的決心跟信心，有我們的能力，去必須以適當的方式來去做一個應對。他不僅僅針對台灣啊，能啊想要嘗試做這個全面封控之外，另外一個也借由他們的這個兵力向外延伸，能啊所展現出來的，他們企圖想要達到一個區域拒止的這樣子的一個目的。外國媒體報道，國安人士講，中共佇台灣、日本群島南部佮東海、南海範圍水域部署將近90隻海軍佮海警船艦，目的封鎖第一島鏈。國軍表示，共軍這個行動規模超過較早的內劍演習，共軍真濟戰區的海軍集合，形成阻擋外軍的兵力。解放軍海軍的牆在比較遠的第一島鏈。太平洋的地區，在我們東面，換句話說，就在我們的防空識別區，再有一道牆。那這兩道所形成的，就是把我們他想要傳遞的訊息非常簡單，啊，台海內水化。國軍無提升戰備層級，維持常態應處。另外，美軍真關心印太區域的局勢，有三航艦打擊群當佇西太平洋活動，其中卡爾文森號進入菲律賓海，演練船艦載運飛機起降，抑佮海上警報。記者綜合報道。美國總統當選人川普最近接受佇媒體訪問時陣，伊去予問著講，若陣這中國拍台灣，敢會保衛台灣呢？川普是無欲表態，敢若強調伊和習近平的關係誠好，會來溝通，希望中共毋通佇伊任內拍台灣。第47任的美國總統當選人川普，明年1月20日正式宣誓就職進前，接受美國國家廣播公司新聞網一點外節的節目專訪。若主持人問著，若準中國侵入台灣，敢會承諾保衛台灣的時，川普無愛表態。 If China invades Taiwan on your watch, are you committed to defending I never Taiwan? say. I never say because I have to negotiate things, right? I have a very good relationship with President Xi. We have been communicating with each other. And you sent that message to him, don't We invade didn't talk Taiwan? about that. We talked about other things. But I have a very good relationship, and I hope he doesn't do it. 川普表示講，佇專訪的3工前才和習近平聯絡，毋過無直接呼籲中國莫武力犯台，敢若強調伊和習近平的關係非常好，會一直溝通，希望北京莫佇伊總統任內侵略台灣。態度和真濟擺表達願意出兵協防台灣的拜登明顯無仝。學者分析講，川普2.0的時代會轉去傳統的戰略無清楚的立場。這模糊是很符合美國長期以來的做法，而且多數的時候是會符合美國的利益，因為會讓北京猜不透。但不代表說他一定會拋棄台灣，只不過我覺得他在一些做法上哈不會那麼的旗幟鮮明，像這幾年。所以對台灣來說，我覺得想辦法要跟川普官員，尤其國安團隊，要建立更暢通無礙的溝通管道。總統川普不表態保衛台灣呢？謝謝。未來政府會持續努力，強化台灣的民主防衛能力，也會跟各國深化夥伴關係，共同鞏固全球民主韌性。我也要強調，捍衛民主需要集結每一份力量。12月7日，世界人權日這工，賴清德總統出席亞洲民主人權獎頒獎典禮，致辭的時，閣強調台灣是捍衛民主的上前線，未來會繼續強化防衛能力，並且和各國深化夥伴關係。記者綜合報道。總統賴清德立法院長韓國瑜今仔日做伙出席亞洲民主人權獎的頒獎典禮，佇現場坐做伙也真熱互動。有媒體報道講，賴總統也感謝韓國瑜代表台灣參加明年1月美國總統當選人川普的就職典禮。總統府是表示講，代表團相關的作業猶閣佇咧規劃，確定了後會向大家來報告。難得仝台出席活動，總統賴清德一个落車，看著立法院長韓國瑜都向前握手問好，兩个人佇場內坐做伙，閣真濟擺真熱情講甲袂得煞。有網路媒體報道，賴總統閣感謝韓國瑜欲代表台灣參加明年1月美國總統當選人川普的就職典禮，閣祝福伊一路順風。毋過韓國瑜予人問著這件代誌，並無加講。院長會代表出席川普就職嗎？總統什麼時候跟院長聯絡就職典禮的？有確定會去了嗎？好，謝謝大家，謝謝大家。對這件代誌，總統府回應，目前代表團相關作業猶閣佇規劃，聽候確定了後會正式向國人報告。韓辦是回答尊重總統府的安排佮宣布的時間。2005年，美國前總統小布希就職的時陣，當時擔任眾議院長李源鐵帶團出席。2009、2013年，奧巴馬就職典禮，由當時立法院長王金平代表，嘛開始由國會議長帶團慶賀的慣例。毋過2016年，川普就職的時陣，當時擔任立法院長的蘇嘉全，因為立法院延會處理總預算案，改派前行政院長游錫堃組祝賀團。若是2020年拜登選贏時陣拄著疫情，南方由駐美前代表蕭美琴出席，閣頭一擺得著典禮籌備委員會正式的邀請。讓持續緊張超過半年的朝野關係獲得舒緩。韓院長不僅是不二人選，當然也是最佳的人選。這是賴清德總統的一小步，也是未來有更多可能的一大步。我們敲定1月21號是會期的最後一天，所以大家只要按表操課，那要善用朝野協商的平台。那如果這樣的話，韓院長要代表總統的使團出訪，那我們當然都覺得只要議程安排得當，那這些都可以來支持。國民黨立委表示真贊成，認為若是賴總統指派韓國瑜去美國，就會當緩解朝野緊張關係。民進黨立委是講，目前重點是愛佇會期內順利處理完總預算案佮人事同意權案，相信府方會做上適合的安排。記者綜合報道。勞發署發生這公務人員行短路案件，前北分署長謝其陽予指控職場霸凌，另外也予這市議員告發亂用公款去送禮，檢方也開始調查咯，有去抄這北分署頂20個所在，也約談謝其陽在內23個人。那針對著這霸凌案件，勞動部也重新啟動內部調查，這个結果呢，上緊明仔載就會出來。佇調查官的介紹之下，帶真濟人轉去訊問。偵辦的案件就是勞發署公務人員行短路這案，專案到今過一個外月，檢方提早大動作抄揣勞發署北分署等所在，閣頭一擺約談前北分署長謝其陽。他現在做做坦然面對，還蠻平靜的。嗯，應該看你講的是什麼事情啊？對對對，不過應該還好。檢方追查專案，查找指揮調查官查20外个所在，約談23人。列做被告的鄭義勇，予指控工課場霸凌，涉嫌犯瀆職等罪嫌。勞動部表示已經進入司法調查程序，無方便另外做回應。該分署近期發生的職場霸凌事件，本部課政檢討現行相關法制。專案也表出工課場霸凌的問題，政府愛按怎共擋定？新的勞動部長洪申翰捌提出四大改善的重點，包含實裝的申訴制度、管道多元化、訂定專職調查機制、強化工課場霸凌防治教育，抑閣建立後續追蹤監督的機制。不管是那個定專法哈，就是或者是在我們的目前的治安法定專章，或者修幾個重點條文，我們都沒有排除，還在收集國內外的相關資訊，廣納專家學者的意見。原則上就是我們下個會期希望能夠，能夠有這樣子那個草案能夠送到立法院去做處理。工課場的霸凌按怎預防？職安司表示，無排除制定專法，相關的法制化的作業，當咧積極研議，並明年5月底進前提出相關的草案。若無法司逼出來的工課場霸凌事件，內部的調查結果上緊佇11就會出來。記者綜合報道。講到這台北內湖有媽媽和查某囝行短路，是因為予詐騙1200萬。警方調查了後，有掌握著10名嫌犯，目前已經有掠著五个人。若今仔早起是閣再掠著另外兩個。也講到這去予騙的這金錢，伊的流向目前是猶未查著。警察分誠濟路出動，拘提車手到案，嫌犯後壁的不法集團騙的對象就是內湖相思命案，這擺想欲開自殺的這對母女。兩名車手，均供稱係由臉書的這個網頁徵求這個收款的工作。其餘三名的在逃的車手，我們已經都鎖定身份，會積極的來抓捕。這對受害母女去相信面冊假投資，欠的錢攏賠了了，閣去抵押房產，予騙超過1200萬。測試報案了後，警方調查全案，有10個車手涉案，共因為報案在家和這擺予掠的扣掉，閣有三個人需要追查，但是死者損失的錢早都毋知影去佗位啊。拄報特勤隊攻入去民家厝，嘛是偵辦詐欺案件。這个不法的集團，這段犯罪手法就是共被害人做套路，加入電商平台，講是只要開始註冊就會當趁誠濟錢。受害者有81個人，遮爾濟，攏總是美國人。那詐騙集團會使用即時翻譯軟體，英文同時對應到中文，哦，與被害人進行聊天。無分國籍，毋管是做啥物工課，攏有人予騙。台北市刑大接著六个人報案，予騙的模式攏是典型的假投資。對大學的老師、市場的大商、到銀行的鄉里，攏佇咧受害名單內，總損失是得欲到6000萬。其實透過警察的一個宣導以及行庫的一個攔阻，事實上來講效果有限。我還是要麻煩這一個社會大眾哦的這些家庭成員哦，持續持續哦去了解自己的家人是不是有受騙的情形。涉案的詐騙集團是猶未完全掠著，警察會繼續對頂懸去揣源頭，無排除受害人數可能會閣再增加。記者綜合報道。進前有民眾去做醫學美容診所，醫生共伊麻醉煞來生公死。衛福部表示講，疾管辦法規定，規身軀的麻醉注射愛有麻醉專科的醫生佇咧現場執行，若準無者，這診所會予罰25萬。台灣麻醉醫學會就強調，佇這麻醉醫學內面呢，並無睏眠麻醉這款的講法，這顛倒會予人無重視麻醉風險。建議民眾欲做手術進前呢，就愛確認講，佇現場敢有麻醉科醫生。有一寡愛媠的人為著除掉面的撩痕佮斑點，會去注玻尿酸。毋過，之前有民眾到醫美的診所做電波扭皮，疑似麻醉了後死亡的事件，予部分民眾咧選擇醫美的時，閣較細緻。可能會爬文吧，就是看大家比較推薦，然後就是沒有局限，就看大家的評論這樣子。對啊，對啊，還是會去做醫美。未來如果有需要，還是會做。對，女生嘛。你當下如果有合作的大醫院來急救的話是最好，如果沒有的話，一定要有麻醉科醫師。民眾的煩惱毋是無原因，因為衛福部公布的特定醫療技術檢查檢驗醫療儀器施行或者是使用管理辦法，簡稱疾管辦法就規定講，全身麻醉的靜脈注射應該由麻醉專科醫師全程在場執行，中度或者是輕度的鎮靜麻醉是無一定愛由麻醉專科醫師執行，毋過醫生愛受過麻醉鎮靜訓練課程來確保病人的安全。也麻醉科醫生也提供民眾自保的方式。請問一下，你的麻醉醫師他叫什麼名字？好，他的麻醉專科醫師字號。另外，你可以請你的麻醫出示他的這個執業登記證以及專科醫師證書的相關的這個文件。如果是有這個25條做這些項目，然後沒有麻醉科專科醫師，那他就是用醫療法第103條去處罰這家診所，5萬以上25萬以下。台灣麻醉醫學會發聲明強調講，麻醉醫學當中無舒眠麻醉的這个詞，這種人喙火講法可能予人輕視麻醉的風險。衛福部也呼籲民眾，會當到醫策會官網查這間醫美的診所是毋是通過美容醫學品質的認證。若診所對醫師的簡介登錄不實，也根據醫療法相關罰25萬。記者綜合報道。昨早起呢，這澎湖的烏西鄉紅螺糞埽囥台場規个著火燒，因為有風佇咧吹，燒超過20點鐘，一直到今仔早起7點外才無閣再著火。這場火災也造成四台糞埽車、一台資源回收車燒去。澎湖有八成的糞埽攏是遮處理的，縣政府也向中央來討救兵。高雄市政府表示，講明仔載會有兩台糞埽車去到澎湖支援。經過一工一暝，初十下晡掩埋場已經無明火，怪獸開始入去哦。消防員佇邊仔泉水降溫，暗時糞埽車欲到的地點，仝款嘛愛泉水，避免伊閣燒起來。這場火予消防員有夠忝。大火佇前一暝是閣較明顯，火勢延燒超過20點鐘。澎湖本島5個消防分隊的隊員攏總停歇，每4點鐘換班一擺來拍火。澎湖縣烏西鄉紅螺糞埽衛生掩埋場，技術糞埽塔甲產生坑氣，引起火災，風勢閣大，予掩埋場規个是大面積在燒。12月9日，本局共派遣21車53人，10日共派遣11車20人。那相關起火原因正由本局火災調查科調查中。火災共清潔隊所屬的四台糞埽車、一台資源回收車、兩台山鳥和一台沙埔車，攏總燒甲干焦賰雞仔。對外手上嘛有山鳥堆高機受損。烏西鄉馬公市初九規工，初十的頂半工，因為火災停收糞埽，因為澎湖縣八成的糞埽攏載去當地台，縣府緊請中央鬥相共。採購的話也要一兩個月吧。會會來支援一陣子吧，廠房要重蓋啊，那臨時辦公場所可能調貨櫃屋啊，怎麼樣的先來支援啊？縣府講毋是誠方便，這邊閣有所在會當掩埋糞埽，初十後半工糞埽正常清運，歹去的設備場額修理差不多愛4000萬，愛經過採購程序。短時間內掩埋場無法度發揮全部的效能。高市府佇咧11會派兩台糞埽車坐船去澎湖來支援。記者綜合報道。人講細膩無蝕本，來看這台中沙鹿今早起發生一場誠罕見的車禍，有一台拖拉機可能是這無共車斗降落來，經過天橋時陣呢，這後壁貨櫃就直接落去哩啊，影響著當地交通。這貨櫃無固定好勢，警方講欲罰，若弄著天橋的部分，市政府也要求行為人著愛賠人。車頂全線的車駛真緊，就通過路口。毋過一隻貨櫃拖板車技術車斗無降落來，直接挵著行人陸橋。貨櫃隨落佇塗跤，挵一个砰一聲，附近的店頭閣繼續發生爆炸。就聽到一個巨響，我們以為什麼東西爆炸，衝出來一看，怎麼貨櫃掉在地上了？那個路橋常常被撞啊，都是貨櫃的啊，因為都已經超高了啊。初十透早大約8點，56歲姓陳的男性駛貨櫃拖板車由台灣大道七段往海線方向駛，經過沙鹿區文昌街口附近，因為車體總懸度懸過行人陸橋限懸的4.4公尺，才會造成這个交通意外。雖然無傷亡，毋過予行人陸橋紅毛塗落來，車紅燈故障，塗跤閣一空，交通一時亂糟糟。警方認定駕駛載貨物無照規定裝好勢，會照道路交通管理處罰條例罰。誠然載運貨物未依規定裝載穩妥，違反道路交通管理處罰條例30條第1項第7款，處新台幣3000元以上1萬8以下罰款。經檢查橋梁主要構件，如大梁、橋面板、支撐及墩柱等，所幸並無位移或破裂、變形等狀況，僅有梁底輕微水泥剝落及箍筋外露，受損輕微，因此並無立即危險之虞。後續將派工修繕。建設局派人到場檢查受損的狀況，確定行人陸橋主體結構並無變形、破去或者是甩位，無馬上的危險。敢若底部的紅毛塗落落來，閣有箍筋顯現出來，後續會派人修理，也會向行為人求賠償。記者綜合報道。講話愛細膩，毋但引起爭議，甚至有可能會食官司。有103年歷史的嘉義女中，進前宣布明年欲招特殊班的查埔學生。校長是希望講，這查埔囡仔的數理科表現較好，會當帶動查埔學生。毋過，這个話雖引起學生抑閣校友的不滿。佇教學大樓頂懸，搭嘉女百年創校103年的嘉義女中，校長初六宣布明年的第一擺來招收特殊班的查埔學生，但是因為校長講著希望招入來的查埔學生數理表現好，男女共學，予部分學生和校友質疑加深兩性舊印象，連續拒絕收查埔學生。如果是為了說招男生這件事情要來改變這個問題，我想是有一些難度在，所以他不會是很謹慎的一個手段。因應鄰近男校招收女生的問題，本校有此的因應啦。但是這個還是要經過教育部的核定才能實施。佇迎新活動，師生互動是誠好，校方解釋講是煩惱衝擊招生，才考慮招收查埔。一寡學生是無法度認同，煩惱講有適應的問題。但是有過這種經驗的學生認為講問題無蓋大。因為我以前也是男校啊，後面有招女生，對，所以就自然而然就會融入了，就跟傳統有點落差，但就是其實整體來說沒有到影響很大，因為我們之前國中、國小也都是混校。佇多元性別教育之下，干焦收查埔抑是干焦收查某的學校愈來愈少，但是欲行出第一步嘛是需要適應。專家認為講，除了調設備和環境，閣愛一步一步來。從一些特殊的班級開始，漸進式的讓同學覺得說，哦，今天我加入了男生跟女生，對我們的學習啊，並不會有一些擔憂，反而會跟傳統單一性別的學校，它可能會走出不同的一個教育的氛圍。學者認為講，有查埔嘛有查某的教學環境已經是趨勢，無法度閣閃嘛。若有機會讓查和無仝性別的學生做伙學習，對互相之間的溝通相處嘛，攏有正向的幫助。應該理性來看待。記者綜合報道。帶觀眾朋友來看過這新聞，南韓國會初十通過，愛趕緊共尹錫悅等叛亂嫌疑人掠起來決議案，而且欲任命常設特別檢察官調查尹錫悅敢有涉嫌內亂叛亂罪。另外，初七彈劾案呢，因為這執政黨組閣落尾是無成功，在野黨按算佇12閣再提起彈劾案，準備佇14閣再表決一擺。南韓的總統尹錫悅佇初三暗時10點半，雄雄發布全國戒嚴令，引發混亂。上大在野黨共同民主黨初九提出叛亂特別起訴法，透過任命常設的特別檢察官調查尹錫悅是毋是因為戒嚴製造內亂，有犯叛亂罪。經過法制司法委員會批准了後，初早交付國會表決，以210票贊成、63票反對、14票棄權通過法案，而且尹錫悅無權否決。然後初九仝一工，南韓檢方緊急戒嚴事件特別偵查本部，就以涉嫌和尹錫悅合謀發動內亂做理由，向法院申請掠前國防部長金龍顯。因為金龍顯向司法機關表明放棄審查，所以上緊初早暗時就決定敢欲共伊掠起來。佇檢方繼續調查期間，毋但尹錫悅，閣有首爾警察廳長、警察國會警備隊長佮陸軍特戰司令官，計共五个人攏予限制出境。 5분 10분 전에 내란 수괴 피의자 윤석열 씨는 출국 금지 당한 거죠? 예, 그렇습니다. 南韓國會初七對尹錫悅的彈劾案表決，執政黨國民力量離場來抵擋。毋過安德秀猶原留佇議場內底等待表決。伊接受法新社的專訪表示，因為佇投票進前，黨團無予尹錫悅敢會落台的答案，所以伊干焦會當選擇投贊成票。 저는 민주당 그 의원들을 위해서 투표를 한 게 아닙니다. 국민들을 위해서 투표를 한 겁니다. 同工另外一名執政黨的議員金瑞智是佇黨團離開了後，閣再轉來加入表決。雖然最後無達到法定的人數，提出彈劾無法度通過。毋過根據韓國媒體報道，共同民主黨12會閣向國會提交尹錫悅的彈劾案，並且按算14閣再進行表決。公視新聞沈樂貝編譯。敘利亞的阿薩德政權落台了後呢，當地時間初九，留守的總理加拉里和領導反抗軍的喬拉尼頭一擺會面。佇咧畫面的倒爿會當看到的，就是這敘利亞總理加拉里；啊，若正爿第二个就是這反抗軍的領導人喬拉尼。喬拉尼指出講，反抗軍的成員雖然是少歲，毋過長期佔領部分城鎮，對政府的治理已經有經驗。啊，若總理加拉里也共喬拉尼表達。政府的運作管理袂當完全無使用阿薩德時代做法。另外，敘利亞的政權改變，美國表示願意和敘利亞所有組織合作。另外，共這阿薩德政權緣黨的重要勢力沙姆解放組織 HTS，美國也無排除共𪜶對恐怖組織名單除名建立關係。講到這敘利亞反抗軍沙姆解放組織推翻著阿薩德政權了後呢，有上萬個敘利亞人去到專門關政治犯有關3萬外人的賽德納亞監獄走揣𪜶的親人。敘利亞的反抗軍沙姆解放組織進入賽德納亞監獄，幾若間籠仔攏關女囚犯。反抗軍一間仔一間解鎖開門救人。反抗軍初八攻入大馬士革，結束阿薩德家族50年長的高壓統治。軍隊佮非政府組織白頭盔，閣有大陣的民眾，隔當工揣到趕去專門關政治犯的賽德納亞監獄。交的第一工放400人，這位婦人人講，10年前政府共伊講，伊的小弟已經佇監獄內底過身，毋過伊毋相信。 جيت اليوم متأملة إنه لك ألاقيه ما راح أصدق كلام إنه متوفي. أنا من امبارح أنا هون. 賽德納亞監獄是阿薩德關異議人士的主要地點，自來名聲就真臭，也成做阿薩德暴政的代表。關的對象無分男女老幼，對牢房的衫閣物品來判斷講，這間牢房關真濟囚犯，環境是真惡質。這个牢房設計親像迷宮仝款，除了地面的牢房，閣有真濟是藏佇咧地底的通道，而且攏有設密碼鎖。地下監獄是密皺皺，無通風，監方閣會以各種的酷刑來刑求犯人，也逼囚犯互相折磨，予犯人生不如死。國際特赦組織指出，賽德納亞監獄每一个禮拜有數十名囚犯予處決。對2011年內戰開始到2016年，予殺害的囚犯有1萬3千人。 There were torture reports, summary execution, mass graves, and people come here to find any sign of their loved ones. 反抗軍佇監獄揣出大量的文件，頂面有監獄的官員，閣有囚犯的相關資訊，是救援犯人的線索之一。為著趕緊揣著佇地底犯人，反抗軍佮民防隊利用簡單的工具來挖通道。就佇咧反抗軍進入大馬士革了後，阿薩德的總統府佮官邸攏予民眾衝入去搶劫。外界發現阿薩德的官邸有40隻貴生生的名牌車，包含賓士、勞斯萊斯、蘭博基尼等等，敢若是一隻法拉利 F50，價值就強欲1億的台票。公視新聞張淑芬編譯。美國衛視線頂字典選出2024年度代表字 polarization 兩極化。這字典編輯表示講，這个詞是反映著當今美國社會佇咧政治、種族關係，抑閣意識形態是分派分較誠嚴重。 The world today is much, much more divided, very polarized. Because people are very polarized about what they think is going to happen. 2024年這个大選年，無論是資深的媒體工作者，或者是百姓，講著時局上常用的字是 polarization 兩極化。每個月線頂瀏覽量有1億次的衛視線頂字典，根據數據追蹤序列的超載佮使用量，選出來的2024年年度代表字就是兩極化。這个19世紀初期對物理的偏振現象、偏光儀演變來的字。 In this case, I will also say that polarization, it means division, but it's a very specific kind of division. I mean, the word division just means split, so that could be divided very closely. There are other words like tribalism, which means that people have sort of pre-existing ideas and ideals. 提選舉做例，真濟美國的選民佇投票時，攏會共敵對的陣營候選人打一个對國家生存會造成威脅的標籤。美聯社一份針對12萬外選民所做的調查顯示，民主黨總統候選人賀錦麗支持者，10位當中有8位對川普的觀點非常或者是誠煩惱。另外一邊也仝款，共和黨川普陣營的支持者，10位當中有7位對賀錦麗是仝款的態度。年尾國家字典選出的年度代表字，毋但是使用度上懸的，閣會當體現時代精神佮流行。12月初，英國牛津字典公布的年度代表字是 brain rot 腦腐，形容傷過接觸邋裡邋雜的網路內容，致使心身或者是智力惡化的情形。劍橋字典是選出明星、網唱、抖音主等社群媒體的意見頭人愛用的 manifest，顯明證實這个詞。公視新聞王慧文編譯。立法院今仔日審查司法院正副院長佮大法官人事同意權案，司法院長被提名人張文政、洪振偉講，伊進前廢死立場是誠明顯，對這死刑存廢的態度變做是立委關注的焦點。啊，若司法院副院長被提名人姚立明，予在野質疑講，伊的政治立場是變來變去的。變去。你說你是忠於自己，忠於自己的專業，忠於自己的良心，但是這樣的變來變去，我被動的被柯文哲邀請，我被動的被施明德邀請，我被動的被賴清德邀請，我甚至於被動的參與新黨選舉立法委員，沒有一個是我主動，所以不是變不變的問題，而是我沒有把任何人當做一個對手。國共立法院長韓國瑜當年參選高雄市長嘛有揣伊，否認家己是政治變色龍。立法院專員委員會初十審查司法院正副院長佮大法官人事同意權案，因為姚立明捌插無仝政黨，變做朝野立委關心的焦點。所以到今天為止，您心中認定的是中華民國，沒有錯。我認為中華民國沒有人可以否認嘛。所以你沒有所謂的，你沒有所謂變色的問題，沒有問題啊。只有中華人民共和國是什麼？才是一個我們要面對的憲法問題。民眾黨立委陳朝珠質疑姚立明佇自傳故意寫紅衫軍的經歷，毋過姚立明回應紅衫軍是社會運動，後續爭議無參與。但是司法院長被提名人張文政，較早予人認為廢死立場明顯，立委關心未來對死刑存廢的態度。全體的國民沒有權利知道你在這個重大的基本人權保障的議題上面的想法嗎？你的想法是什麼？這個議題的想法就是我們應該要尊重憲法法庭的裁判。國民黨立委楊慶英是質疑張文政未來是毋是會推捒終極廢死？張文政回應：這毋是上級別的議題，死刑符合憲法，毋過必須嚴格予伊適用。民進黨立委吳思瑤是關心張文政對在野欲修憲法訴訟法的立場。張文政表示，這個法實施較無兩年，已經有國內外學術研究認為效能有提升，向望立法院會當予憲法訴訟法閣較濟機會。二是立法院欲閣進行大法官人事同意權的表決，預測會閣有朝野的攻防。記者綜合報道。行政院宣布，台美21世紀貿易倡議投批協定對這馬開始生效，為著欲因應著全球的這个面對供應鏈的轉移，抑閣烏克蘭戰爭，甚至是以巴衝突等地緣政治所影響之下，為著欲來穩固雙方的經貿關係，啊，若行政院長卓榮泰早起也出席著商總的座談，工商界也表示肯定，而且也呼籲政府講，這 FTA 自由貿易協定著愛趕緊簽，避免關稅衝擊。台美21世紀貿易倡議頭一批協定，為2024年12月初十正式有效，包含五大議題：簡化一般性通關佮進出口貿易流程，提高法規定出透明度佮公眾參與，共同打擊貪腐，維護市場機制。另外，方便咱國服務業者去美國申請，共同提供中小企業閣較濟資源，進入美國市場的商業機會。這是台美關係發展上面非常重要的一天，也證明彼此都走在正確跟相同的道路上，會加深彼此的合作，深化各種的連結。很多的自動化，很多的通關，哦，給予特殊的這個待遇哈。那我想這絕對是個好事。那我們更希望這個 FTA 能夠盡快的能夠來產生哈。那有很多的這個關稅上面的問題。商總表示，台美21世紀貿易倡議頭一批協定，便利雙方貿易絕對有幫助。毋過影響貿易的就是關稅。未來美中貿易關稅大戰，台灣產品欲有國際競爭力，就是愛避免關稅一直起。另外，針對中國對 AI 晶片廠輝達提出反獨佔的調查，經濟部表示有掌握所謂供應鏈變化狀況。輝達大概賣到中國的東西，都是在台灣這邊啊製作的哦，所以那個大概沒有一些啊正相關。我相信他們應該都有一些應變的方法。那如果需要政府這邊給予協助，啊，政府非常樂意哦來幫助我們的台商。早起這場行政院佮商業領袖座談會，參加會議的代表也提出63項提案，其中3項牽涉著佮中國的貿易往來。科技部嘛呼籲政府兩岸愛閣交流，真濟商業模式才有法度運作，建議以旅遊優先。伊轉達行政院長卓榮泰回答，事實並無禁團令，因為已經開放1000外團去中國，希望對方原來會當對等開放。記者綜合報道。腸仔病毒的疫情有較降，就醫人數雖然比頂禮拜減袂到兩成，毋過猶是有21,000人次，有一个腸仔病毒的重症。出事干焦五工的嬰仔去感染著這克沙奇 B 三型，是今年上蓋細漢的個案。這一例吼是目前今年的八例裡面是年紀是最小的。他到醫院就醫之後呢，醫師是診斷疑似敗血症而收住到加護病房，確定是這個克沙奇 B 三型的腸病毒的感染，是有包括腦膜炎、心肌炎，以及有這個肝功能異常，還有血小板下降和凝血功能異常的這些重症的情形哦。出事這五工的嬰仔感染著腸仔病毒，目前已經復原，已經出院，感染源當咧追查。疾管署統計今年累積八例腸仔病毒重症，其中六例無到一歲。也醫生也呼籲講，這囡仔若陣一直睏，意識無清楚，吐袂停，心跳變緊，無排除是腸仔病毒重症的表現，就愛趕緊送大間病院治療。全教總公布今年十大教育新聞，講著這踏板金啉牛奶的是排佇咧第一名。全教總是不滿這款的政策，增加著校園抑閣老師的壓力。毋過希望囡仔啉牛奶補充鈣質的董事基金會也指出講，這囡仔逐工食的鈣質攏無夠，支持政府啉牛奶的政策，只是講這配套措施著愛做好勢。全教總共年度金梨獎頒予非教育界出來的農業部長陳俊玲是錯誤的政策，強調政策無看著對酪農的保護，煞敢增加國校的亂象，奶品保鮮配送直接造成教師的壓力。就是對於現場教學的擾動，今天也接到啊農業部還要召集各縣市，這樣一個錯誤的政策還要繼續做。全教總嘛不滿農業部11月份表示，每年學校無勉強參加這个政策，認為真無負責任。不管是要甩給學校來做決定，或者是稍後有可能又有什麼樣的決定，其實都一定是把學校跟教育人員推到風口浪尖來。這樣的情形應該是要馬上停止。啊，毋過較早一直促成班班啉鮮奶政策的董事基金會是一直講，學生囡仔需要補鈣質。國民營養調查發現，我們的孩子這個鈣質長期不夠，然後我們的乳品攝取量也不到一份，鈣質在學校裡面說三份，幾乎沒有學校達到。基金會講，日本的學生囡仔逐工啉鮮奶，韓國的學生囡仔啉鮮奶是政府出錢的，台灣一禮拜才啉兩擺，已經輸予別國。閣講鮮奶佮保久奶營養成分誠仝，若是啉本土奶源，應該繼續供應，啊，毋過愛避免增加老師的壓力。也許我們的運送時間講好，廠商願意來幫這個忙，資源是爭取來的。這樣一個好的政策，一定要鼓勵上路，不能讓它縮水或倒退路。農業部敢若用文字回應，感謝各界指教，會好好檢討精進。講李亞佇各界的印象是腳踏實地，農業部會堅持這个精神，持續精進政策，為台灣的農民做代誌。記者綜合報導。上下班出車禍，佇咧工地做事無細膩摔落來，這攏是職業災害。為了予民眾知影講發生意外了後，會當按怎來申請職業災害的補助，欲去佗位做復健。這勞動部就翕影片來介紹著職業災害的狀況。勞工會當按怎來找揣資源，希望講有需要民眾攏會當受著政府的協助。因為你的右手受到機器重壓，狀況比較嚴重，未來可能沒有辦法完全復原。沒事啊，你沒聽過拍斷手骨電都用嗎？影片內底阿文因為做工課無細膩，予機器傷著，後續透過職業災害專復員的協助復健，後來順利轉去做工課。這是勞動部翕的宣導影片。勞動部職安署表示，希望透過影片，予民眾了解，若是有職業災害，政府有提供專業的服務人員，通協助勞工復健，申請補助，面對困難。活的時陣吼，伊毋知影伊欲按怎吼，經濟上啊、心理上啊、醫療的方面啊，啊有欲轉去做工課無？吼，啥物時陣適合轉去做工課？職安署表示，職業災害分做職業病、職業傷害兩種，親像營建業這款風險較懸的工課，因為接佇較懸的所在做工課，跤手上接受傷，甚至有可能會摔落來。若拄著這款職業災害的案件，職安署就會整理提供職業災害的服務，幫助勞工來了解。針對這個權益的部分，先共伊做一个說明，啊，有一寡法律的規定，先予伊做一个保障，予伊了解一下，然後過來阮就是一直來關心關懷。職安署表示，若是發生職業災害，𪜶會協助勞工申請補助，揣適合的復健資源，嘛會提供心理上的支持。另外，宣導影片當中的演員嘛有分享家己咧做工課時受傷的經驗，嘛講伊是因為翕這擺的影片，才知影有職業災害的資源通申請，伊認為幫助真大。發生的事情就是自己在訓練的時候，雖然有專業的指導、武術指導在旁邊，但是還是有受傷。就我自己是肋骨去撞到，就是差一點點就斷掉。那目前其實還會痛的狀態。職安署嘛強調，職業災害各行各業攏有可能會發生，就算是去上班的過程出車禍，這嘛是職災的一種。呼籲民眾發生職災意外，通揣政府鬥相共，按呢就通早一日轉去到工課場。記者張家傑、王興中台北報導。台北的大巨蛋辦這世界棒球十二強賽和演唱會，提供一个誠讚的場所。這馬台中和彰化也想欲起一个大巨蛋，毋過有民眾是無認同的。有學者是認為講，這台中是有起大巨蛋的條件，毋過經營方面呢，就愛閣較多元咧。台灣得著世界棒球十二強賽冠軍，掀起棒球熱。中華職棒會長蔡其昌日前建議中信球團佇咧台中起大巨蛋，更加符合棒球比賽使用，也會當分散台北大巨蛋的人潮。民眾是看法不一，幫助附近帶動一些經濟上面的成長，然後還有像演唱會也可以進來，還有運動賽事也可以在這裡辦。北部的話，對我來說就夠了，對。北部就夠了。對。台中市長盧秀燕佮彰化縣長王惠美，不約而同，佇咧9號攏釋放出欲規劃興建大巨蛋的消息。台中預計需要200億的預算，佮6至10公頃的土地，目前猶原佇咧盤點。預計佇咧盧秀燕任內完成選址，彰化是選定佇咧彰化交流道附近的特區，而且呼籲有地緣關係的中信佮味全球團投資合作，會再額外的幫台中市做一個大巨蛋。我們希望我們的這個中信金以及味全集團能夠回到彰化，跟我們一起打拼，我們一起來孵蛋。體育學者認為，中南部確實有興建大巨蛋的營運空間，若是以國際賽事考量，佮台北大巨蛋分別擔任主場館佮熱身場地來講，兩粒大巨蛋之間的車程袂使傷遠。另外一個場地距離大概超過2個小時的車程就不太合理了。那中部地區的話，跟台北的交通間距相對是比較接近一點，所以不管是人潮的流動、交通的安排，跟相關的可能帶來的商機，我會覺得中部的考慮會比南部好一些。聶超麟強調，台中佮台北車程大約2點鐘，加上是人口第二大城，交通設施普及率懸等優勢，確實有興建大巨蛋的本錢。但是建議規劃包含賽事、商演等多角化經營策略，才會當避免擁擠。記者台中報導。交通部觀光署投入146萬，揣5个專業的老師來輔導這新竹縣峨眉鄉12寮風景區，發展著這觀光品牌，利用當地農特產規劃出家己的地方特色。美麗的湖，閣加上獅頭山景色，這是峨眉鄉的12寮風景區。為著推動在地觀光發展，今年在地商圈特別以農村旅遊體驗，揣專業的老師以當地農產品做主題，設計出各種的 DIY 行程，協助地方發展觀光。峨眉鄉的這些鄉民哈，不管是這個中老年的或者是青年人來學習，那延伸到今年，我們是希望能夠傳承下來，所以是所謂的職人培訓計劃，讓真正的這些工藝跟這好的這些綠色生活的應用，能夠落實在我們在地。在地的人，他可以來做出一支像這樣，然後再送給你，或者教你怎麼做，哦，那你就可以變成一個 DIY。然後再來主要是說，他因為是親手做的，所以意義是非常的不一樣。親手家己做的紀念品，閣較有溫度，也會當予觀光客對當地有感情。這幾年台灣袂少民眾攏選擇出國𨑨迌，影響國內觀光發展。交通部觀光署參山國家風景區管理處今年就投入146萬，揣5个專家也是老師，輔導12寮風景區建立家己的觀光品牌，利用家己的優勢，發展出屬於地方的特色。新的旅遊體驗的部分呢，那我們就針對生態旅遊哈，還有身心療癒這些主題旅遊，我們重新來打造包裝，那跟我們的觀光產業鏈結合哈，那希望國人哈也可以來這邊走一走哈，那也不一定要一直往外跑了。到日本或到一些其他的地方，他們都會強調手作，因為手作才會帶著感情，然後這邊又是用在地的這個植物。加上最近峨眉的寬湖步道嘛已經準備完工，在地人相信，時到會吸引閣較濟國內外觀光客來遮𨑨迌，希望未來會當共峨眉地區打造做一个國際觀光的景點。記者劉君和新竹報導。宜蘭大溪天主堂雖然是歷史建築，毋過拍風誠久咯，這環境也變甲亂糟糟，建築物也是危樓，有安全的疑慮。毋過目前縣政府和教會針對是欲修復或者是重起，雙方是無共識的。宜蘭大溪天主堂佮附近的設施已經予登錄做歷史建築，毋過這个建築煞去予拆到一半，這馬囥咧遐拍風，變做是危樓。住在旁邊的鄰居每天看着這個斷垣殘壁，他心裡也不舒服。裡面雜草叢生，甚至有毒蛇出沒。有民代認為講，天主堂的環境垃圾，草仔生甲規个，凊彩有蛇佮蠓蟲。這个建築已經變做危樓，若倒去嘛有安全的疑慮，呼籲縣府愛趕緊修復。就是因為它已經拆到一半了，怕說有時候那個天氣不好的時候，怕它會就是會比較容易倒塌，怎樣？那會覺得它平常環境有點不好嗎？還是？欸，不會，因為我們這邊離那邊應該有一點距離，而且我們好像沒有看到什麼。附近的居民嘛有人煩惱講，這間厝若倒去會有安全的疑慮，毋過嘛有人認為影響並無大。這間大溪天主堂是佇1963年起的，福建院是佇1971年由天主堂神父牧主起的。彼當陣誠做小兒麻痹囡仔生活佮復健，抑閣有復診的場所。2016年予提報做歷史建築，毋過煞引起教會不滿，了後甚至致使這間厝去予偷拆的爭議。雖然這間天主堂已經拍遠去，毋過猶是予登錄做歷史建築。但是文化古蹟不能現在用這個斷垣殘壁的這個現狀當成這個文化古蹟啊。好，那你應該讓我們的這個土地所有人，有權利去把它恢復到原狀嘛。針對於我們要規劃設計的區域，要修復的區域這個部分，我們要再跟教區那邊取得共識，才有辦法進行。目前縣府已經完成這間大溪天主堂修復再利用的計劃，已經進入規劃設計階段。毋過教會堅持講，應該愛共這馬已經拍遠去的建築全部攏拆掉，以原底的面貌共重建。毋過縣府認為講，這个方案真愛得著文資委員的同意，建議修復目前的建築。雙方的立場到今是真愛達成共識，縣府講會持續溝通。記者綜合報導。12月70是世界人權日，鄭南榕基金會佇咧高雄歷史博物館舉辦鄭南榕特展，透過歷史文物了解著鄭南榕這位台灣民主運動的前輩，伊的生命故事，做伙來思考著人權抑閣有民主自由的價值。有人說，明天太陽還是會升起，所以把想念寫成9歲的詩。鄭南榕的查某囝鄭德梅，共思念爸爸的心情寫作詩，佇咧70世界人權日這工奉送。鄭南榕基金會佇咧高雄展出100%言論自由，鄭南榕佮自由時代特展，透過六个展區的大數據，用雜誌、畫等等的歷史資料，予民眾了解台灣戒嚴時期對言論自由的期待。有一寡較有知識，抑是講對民主嚮往的人哈，他就被台灣的這被這個戒嚴就受到了傷害，甚至喪失了生命。韓國因為著戒嚴這个代誌，吼啊，大家憤怒行上街頭的時陣，咱嘛是愛思考講台灣的民主自由，咱現處時，咱是欲按怎來共伊守護。這擺特展呈現當年自由時代雜誌社去予政府禁止出版的傳票、佮採訪手稿等等的歷史資料。鄭南榕的牽手葉玉蘭表示，這是頭一擺將鄭南榕的展覽辦佇咧高雄官方的博物館，予本土的故事會當大聲講出來。讓大家能夠誠實面對心中的恐懼，也不要害怕面對衝突，因為就像當年1987年，鄭南榕以及他的朋友們在做228平反運動所舉的標語一樣，誠實的歷史，健康的社會，唯有誠實的把過去發生什麼事說出來，我們的社會才能夠健康的往前邁進。延續鄭南榕基金會台北的特展，這擺結合高雄歷史博物館，會展出到明年4月，向望民眾做伙來守護，誠無簡單得著的民主自由佮人權。記者柯昭勇高雄報道。世界棒球十二強，咱台灣隊提著冠軍。台灣上勇這條歌也變做是台灣人的團結代表。中華職棒協會會長蔡其昌最近佇咧網路頂頭表示，欲共台灣上勇這四个字印做是春仔。毋過詳細共看這春仔寫的上，毋是正確的台文字，就關注台語文的網友佮台語專家，希望講這字著愛趕緊共伊改過來。世界十二強棒球賽，台灣提著冠軍，替選手加油的歌曲《台灣上勇》嘛唱紅起來。中華職棒會長蔡其昌前幾日仔有表示，欲共台灣上勇這四个字印做春仔，這嘛引起關心台語文的民眾學者注意，認為應當愛寫正確台文字。書法家陳世賢嘛親筆寫大字印懸上這个字的台文正字，有台語學家解說這兩字的差別，認為台灣上勇才會當解說是台灣上厲害意思。啊！你講按怎得獎的人是毋是徛佇上懸彼位？啊，第二名徛佇第二坎的。啊，咱上勇就愛徛佇上懸的，所以彼个是上，就是愛上懸的。啊，你共寫彼个，彼个這擺𪜶寫毋著彼个上啊吼，表示是猶會使。所以你若講上可尚可吼，意思是猶會當。另外，閣有濟濟台語火車文攏用中文貫字寫的阿嬤，毋過應該寫做阿嬤這字才對。有網友就發起阿嬤正名的運動，閣有另外昏頭莫亂彈，應該寫做昏頭莫亂彈，才是正確的。台語路協會認為台灣會出現這濟無正確的台文字，這佮台灣人習慣用中文華語思考有關係。讀了了後，聽起來就知影講哦，原來彼是昏頭莫亂彈，譬如講按呢，所以代表講大部分的民眾，第一，𪜶會曉聽講台語；第二，𪜶讀漢字是用華語的音去讀，所以才會有足普遍有這个台語火車文的這種情形。台語路協會呼籲政府應該趁這個機會，予大家認捌正確的台文字。台語專家盧廣成嘛講，目前雖然教育部、文化部攏咧重視台語正名，毋過嘛望其他政府部門會當來使用，予社會認捌正確的台文字。記者鄭阿雙、柯敏哲台北報道。有一寡動物專家會結合著電腦，抑閣有人工智慧的專家，對聲音資料庫去分析，發現講象會用無仝款的聲音去叫別隻象。也有專家發現講，有一寡猩猩呢會去揣特定的食物來治療發燒、細菌感染，或者是講有空喙情形。對動物園到非洲的大草埔，像象這種叫聲會使講是定定聽著。毋過科學家閣發現講，若是低頻率、誠低這種轟隆轟隆的聲，毋但會當傳去誠遠的所在，閣有可能是包括個別象專屬的稱呼。研究人員佇放送聲音資料庫內面，有一段特定的錄音檔，一隻叫做瑪格麗特的母象，就會用打耳仔的方式來回應，其他的象聽著是攏無咧共插。雖然講學者佮今閣無法度揣出講到底是錄音檔內面的佗一段代表個別象的稱呼，但是已經會當確定講，𪜶佇群體內面都是用這種方式去叫特定的同伴，親像公象和母象之間欲揣拍種的時陣，就是按呢。 That elephant will respond or come up to her or whatever, and so that sort of indicates that they have a means by which to communicate who they want to talk to。海洋生物嘛有親像這種的溝通方式，親像海豬海翁的同類群體內面，個別的海豬海翁欲追蹤其他的同伴，都是用特定頻率的聲做信號。當然，動物的智慧是毋按呢。各方公認和人類上相仝的猩猩，予科學家發現講，𪜶會用古早人神農食百草的方式，揣特定食物來治療傷病。 He was observed feeding on this plant for 13 minutes. And then he continued chewing but stopped swallowing and put the plant sap from his mouth precisely onto the wound. And he repeated this behavior for 7 minutes. 科學家揣出猩猩鎖定的十幾種食物，交予生化實驗室來分析，結果發現講，這食物提煉出來的精華，有的會當殺菌，有的會當退燒，是大自然的藥房。美聯社的報導指出講，寵物的主人抑是訓犬師，攏會使予狗仔對特定的物件的名稱做出指定的反應。但是到目前為止，動物專家嘛是無法度確定講，狗仔敢真正會當和人仝款，共特定的一寡字和物件做正確的連結。毋過，大家會當確定的，就是這个動物真正是比人較早想的巧濟啊！公視新聞，徐家仁編譯。最近天氣這變化，明仔載氣象，咱做伙來詳細看。基隆、台北、桃園、新竹對16度到24度。苗栗、台中、彰化、南投、雲林對15度到26度。嘉義、台南、高雄、屏東對17度到28度。宜蘭、花蓮、台東對17度到26度。澎湖、金門、馬祖對15度到23度。一個未來3工氣象。節目最後，感謝各位觀眾朋友收看今日的新聞，我是嘉豪，明仔載暗時7點，咱再相會。歹勢講，社長講伊求啥物？是求財抑是求學業咧？來，哦，應該是求學業。按怎講咧？因為吼。